밑에 놓은 거 뭐야? 잘했지. Dito tayo sa taniman ng mais, corn. 작아? 큰 거? 얘는 얘는 작아. 오, 여기 뭐 있어? Mais kayo dyan. Ito. Aman, 떨어져. 여기 넣으라고? 나도? 잘 됐어. 그지? 눌러봐서 딱딱하면 된 거야. 어떻게 알아? 딱딱하면 무조건 끝난 거야? 여기 딸으면 안 익은 거 물렁해. 그리고 여기 이렇게 만져봐서 딱딱하면 익은 거야. 그래서 알고 한 거야? Thank you po for watching Chingo in Korea. Hanggang sa muli. Bye-bye. Marami